안녕하십니까. 도착했습니다. 그랑프리. 상하이 그랑프리. 하이. 소리가 살짝 들리긴 하는데 과연 제가 베개 헌팅할 만한 정도로 소리가 큰지 한번 확인해 보겠습니다. 여기 이래 먹을 것도 파는데 굶어. 돈 없어. 굶어. 저기 간판에 누나들 뭐죠? 간판에 누나들 있는데? 너무 재밌겠잖아. 아 이거 아니야. 이거 뭐 더 커. 이거 뭐 더 커.比我们预计的这个圈速的差距呢，其实要小一些，而且下午的冲刺排位赛有可能在这个比赛目前真的是와 진짜 빠르다. 在这里。 미쳤어. 겁나 좋아. 지금 이제 F1 프랙틱스 다 끝나고 까레라 컵 프랙틱스인지 뭐 한지 모르겠는데 GT3 RS가 졸라 많이 달린대요. 논촉 따파 그런 게 어디 있습니까? 그냥 무조건 풀 직관이지. 그것도 한번 천천히 담아 보겠습니다. 저는 이런 거 진짜 잘 모르긴 하거든요. 근데 지금 아니면 언제 해볼까라는 생각에 하러 왔습니다. 지금 저 라인업 돼 있네요. Hey, you can't park there. 성능 개 좋다. You can't park there. 今天呢，有给他们的这个练习的机会啊，时间也不会特别多。那么大家其实普遍对于全新的911的 Cup 啊。
맛있다. 근데 와 이거는 좀 많이 부담스러워요. 와. 바다 열려. 그러니까 다운 칠 때마다 반대편이랑 소리가 말소리가 안 들려요. 아 큰일 났다 저거. 자리 Hey, you 못 can't 찾아서 park there. 골드 행님 자리 놓친 것 같습니다. 어떡하죠? 아 이렇게 까레라 컵 프랙티스 세션이 끝났는데 진짜 미쳤어요. 진짜로. 아 소리 너무 좋은데요. 소리 너무 좋아. 소리가 너무 좋아요. 소리가. 마이 개새끼야! 살짝 충격인 것 같아요. 소리 너무 좋고 와 한 30대가 한 번에 지나가니까 정신을 못 차려요. 정신을. 아 이렇게 차려놓는구나. You said you first. You said you first. You just say. 고구마. 예뻐 예뻐. 어? 아
와, 이런 걸로 서킷 타고 이러면 재밌을 것 같긴 하네요. 와, 윙이 씨. 근데 저게 뭐죠? 저 뾰족한 거? 레이더인가? 저거 있으면 좀 더 불리한 거 아니에요? 저도 이런 거 보면 운전을 좀 배우고 싶긴 합니다. 드리프트도 해보고 싶고 레이싱도 시계 한번 달려보고 싶고, 아직 그런 차를 막 타보진 않았으니까 더 궁금한 것 같아요. 와우, 쉣. 와. 와, 쥐기네. 너무 이쁜데요? 그 다음에는 바로 스브제는 아니고 아벤에스인데 튜닝하신 것 같아요. 들기구. 그리고 N2. N2입니다.